హాయ్ ఫుడీస్, వెల్కమ్ టు లావ్స్ డైరీస్. ఇవాల్టి స్పెషల్ ఎంట్రకాయల రసం. అదేంటి, ఎంట్రకాయల కూర విన్నాం, ఎంట్రకాయల ఫ్రై విన్నాం, ఎంట్రకాయల ఇగురు విన్నాం. ఈ ఎంట్రకాయల రసం ఏంటి అనుకుంటున్నారా? అవును, మీరు విన్నది కరెక్టే. ఎంట్రకాయలతో ఈరోజు మనం రసం చేయబోతున్నాం. ఈ ఎంట్రకాయల రసం ఎందుకు చేస్తున్నామంటే, మొదలే వానలు పడుతున్నాయి, ఇంకొక పక్క చలికాలం, ఒక పక్క చలి, ఇంకొక పక్క వానలు. ఈ కాలంలో దగ్గులు, జలుబులు అనేవి సర్వసాధారణమే. కానీ ఒక పక్క కరోనా టైం, ఏ జలుబు దగ్గొచ్చినా మనం కరోనా అనే అనుకుంటున్నాం. కాబట్టి ఈ టైంలో ఈ ఎంట్రకాయల రసం మన త్రోట్కి చాలా మంచిది. అంతేకాకుండా జలుబు దగ్గును కూడా బాగా నివారిస్తుంది. కాబట్టి జలుబు దగ్గు ఉన్నవారు ఈ ఎంట్రకాయల రసాన్ని ట్రై చేయండి. ఈ ఎంట్రకాయల రసం హెల్త్కి కూడా చాలా మంచిది. ఎంట్రకాయల రసానికి కావలసిన పదార్థాలు: ఎంట్రకాయలు, 2 కట్ చేసి పెట్టుకున్న టమోటాలు, 1 ఆనియన్, కొత్తిమీర, కరివేపాకు, తగినంత ఆయిల్, తగినంత సాల్ట్, వెల్లుల్లిపాయి, మిరియాలు దంచి పెట్టుకున్నాను, 2 టేబుల్ స్పూన్ల అల్లం వెల్లుల్లి పేస్ట్, పసుపు, ధనియాల పొడి, కారప్పొడి. మనం ముందుగా శుభ్రం చేసి పెట్టుకున్న ఎంట్రకాయల గిట్టల్ని విడిగా ఒలుచుకోవాలి. ఈ వీడియోలో మీకు గిట్టల్ని ఎలా ఒలుచుకోవాలో చూపిస్తున్నాను. ఇలా ఇరువైపులా ఉన్న గిట్టల్ని విడిగా ఇంచి పెట్టుకోవాలి. మధ్య భాగాన్ని విడిగా పెట్టుకోవాలి. ఈ గిట్టలన్నీ ఒలిచి పెట్టుకున్న తర్వాత వాటిని రోల్లో వేసుకొని దంచుకోవాలి. ఈ గిట్టల్లో ఉన్న ఆ పదార్థం అంతా బయటికి వచ్చేలాగా మనం మొత్తం మెత్తగా దంచుకోవాలి. మనం గిట్టల్ని మాత్రమే దంచుకోవాలి. ఆ మధ్య భాగాన్ని విడిగా అలాగే పెట్టుకోవాలి. ఇలా బాగా దంచుకున్న తర్వాత ఈ మిశ్రమాన్ని ఒక బౌల్లోకి తీసి పెట్టుకోవాలి. చూసారా, గిట్టల్ని దంచుకున్న తర్వాత అది ఎలా వచ్చిందో. తరువాత ఇందులో నీళ్లు పోసుకొని కలుపుకోవాలి. మనం ముందుగా సిద్ధం చేసుకున్న ఈ మిశ్రమంలో నీళ్లు పోసుకొని కలుపుకున్న తర్వాత వడగట్టే దానితో ఈ నీటిని మాత్రం మనం వడగట్టుకోవాలి. ఎందుకంటే ఈ గిట్టలు దంచుకున్న తర్వాత ఇది చాలా చెత్తగా ఉంటాయి కాబట్టి. ఎంట్రకాయల రసం తయారు చేసుకునే విధానం: ముందుగా ఒక బాండలి పెట్టుకొని అందులో తగినంత ఆయిల్ వేసుకోవాలి. ఆయిల్ బాగా వేడైన తరువాత ముందుగా కట్ చేసి పెట్టుకున్న ఆనియన్ కూడా వేసుకొని వేయించుకోవాలి. ఆనియన్ వేగిన తరువాత 1 టేబుల్ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ కూడా వేసుకొని వేయించుకోవాలి. తరువాత తగినంత సాల్ట్ కూడా ఇందులో వేసుకొని వేయించుకోవాలి. మనం ముందుగా కట్ చేసి పెట్టుకున్న 2 టమోటా ముక్కలను కూడా ఇందులో వేసుకొని బాగా వేయించుకోవాలి. ఇందులో 1 టేబుల్ స్పూన్ పసుపు పొడి, 2 టేబుల్ స్పూన్ల కారప్పొడి, 2 టేబుల్ స్పూన్ల ధనియాల పొడి కూడా వేసుకొని వేయించుకోవాలి. ఇందులో కొత్తిమీర, కరివేపాకు కూడా వేసుకొని వేయించుకోవాలి. ఇది బాగా వేగిన తర్వాత మనం ముందుగా సిద్ధం చేసుకున్న ఆ మిశ్రమాన్ని ఇందులో పోసుకోవాలి. ముందుగా మనం ఎంట్రకాయల గిట్టల్ని ఆ మిశ్రమాన్ని తయారు చేసుకున్నాం కదా, ఆ గిట్టల మిశ్రమం ఆ ఎంట్రకాయల మధ్యలో ఉన్న పార్ట్ కూడా ఇందులో వేసేసుకొని బాగా కలుపుకోవాలి. ఇది మరీ చిక్కగా కాకుండా చూసుకోవాలి. ఇది బాగా ఉడికించుకోవాలి. ఎందుకంటే మనం చేసుకునేది ఎంట్రకాయల కూర కాదు కదా, ఎంట్రకాయల రసం కాబట్టి ఇది కొంచెం పలచగానే ఉండాలి. ఇందులో మనం ముందుగా దంచి పెట్టుకున్న మిరియాలు, తెల్లగడ్డ ఈ పొడి కూడా వేసుకొని బాగా కలుపుకోవాలి.
మన ఎండ్రకాయల రసం రెడీ అయిపోయింది. ఇందులో మనం మిరియాల పొడి, వెల్లుల్లిపాయ దంచి వేసుకున్నాం కదా, ఇది చాలా స్పైసీగా ఉంటుంది. వేడి వేడి అన్నంలో కానా ఈ రసం వేసుకొని తింటే చాలా టేస్టీగా ఉంటుంది. అంతేకాదు మన జలుబు, దగ్గు అన్నీ పోతాయి. దీన్ని ఒక మంచి సూప్గా కూడా మనం చెప్పచ్చు. అంతేకాకుండా హెల్త్కి కూడా చాలా మంచిది. మీరు కూడా ఒకసారి ఈ ఎండ్రకాయల రసాన్ని ట్రై చేయండి. మీకు కానా నచ్చితే మా కామెంట్ సెక్షన్లో కామెంట్ చేయండి. మా వీడియో కానీ మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. కింద కామెంట్ సెక్షన్లో కామెంట్ చేయడం మర్చిపోకండి.